നഷ്ടം ഇതൊരിഷ്ടം വെടിയുടെ ബഹുകഷ്ടം ഈ ശീലം പാടെ മറക്കാൻ എന്നൊരു വിമ്മിഷ്ടം നിർത്താനിതു തക്കം പിരിയുക പടുദുഃഖം ഇത് കാലം തെറ്റി മനസ്സിൽ കേറിയ കൂടോത്രം പറ്റിപ്പോയി നിന്നെ മാടി വിളിച്ചത് മിച്ചം അമ്മാമാർ മുതൽ വാഴിതിരില്ലൊരു മെച്ചം പറ്റിപ്പോയി വെളിച്ചം ഞങ്ങൾ പിന്നിട്ടും సరే పడుకోవాలి మా ఇద్దరం ఉన్నాం అమ్మలు ఎవరు లేరు కదా ఇంట్లో పక్కన చేస్తావు కదా సరే നഷ്ടം ഇതൊരിഷ്ടം വെടിയുടെ ബഹുകഷ്ടം ഈ ശീലം പാടെ മറക്കാൻ എന്നൊരു വിമ്മിഷ്ടം നിർത്താനിതു തക്കം പിരിയുക പടുദുഃഖം ഇത് കാലം തെറ്റി മനസ്സിൽ കേറിയ കൂടോത്രം പറ്റിപ്പോയി നിന്നെ മാടി വിളിച്ചത് മിച്ചം അമ്മാമാർ മുതൽ വാഴിതിരില്ലൊരു മെച്ചം പറ്റിപ്പോയി വെളിച്ചം ഞങ്ങൾ പിന്നിട്ടും ఆత్మావే అందరికీ నమస్కారం అండి. మీరైతే వీడియో చూసే ఉంటారు కదా, వీడియో అయితే నచ్చిందని కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి అండ్ చాలా మందికి అయితే షేర్ చేయండి అండ్ మన సబ్స్క్రైబర్స్ అయితే పెరగాలని అనుకుంటున్నాను నేనైతే. అండ్ మనం అయితే ఫస్ట్ వెబ్ సిరీస్ అయితే ప్లాన్ చేస్తున్నాము. మేబీ నెక్స్ట్ మంత్ అయితే రావచ్చు, ఛాన్సెస్ అయితే ఉన్నాయి. అండ్ ఫస్ట్ అయితే గిమ్మర్ అయితే కొనాలన్నమాట, గిమ్మర్ ఇంకోటి ఉంది, అది కొనేసిన తర్వాత అయితే మీకు స్టార్ట్ అయితే చేస్తాను. గేమ్లో అయితే ఆర్డర్ పెట్టేస్తాం అనమాట ఇంకో 2-3 డేస్లో. అండ్ ఇంకా మీ ఛానల్ అయితే కొత్తగా వచ్చి సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ ప్రెస్ చేసి ఆర్డర్ పెట్టేసుకోండి. ఉంటాను, టాటా, బై బాయ్.